Okay, so who is coming to share first? Every day we have 10 minutes of sharing. What is happening inside? What changes do you see inside? What changes do you see inside and outside? Yes, so Marani Garu, welcome Andy. Thank you. Happy Namaste morning, Andy. sir. Happy morning Andy. Sir, EFT, inner child work, and EFT to test none, sir. Good. So, like, I'm using all four sets of prayers. And then, cord cutting, the three sets will like that. Super. Adokti, money, short prayer, money, hope, hope, on, like, my dear body, and thank you, if I'm unkind. Adi, okay, plus four phrases. And again, fourth phrases, Taravata, money, thank you, Chattu, each and every internal body and external body, thank you, Chattu. Again, last positive statement. Affirmations. So in the sets of all everything I'm repeating two times. Great. Okay. So when I'm doing this, I'm feeling so like my body is completely so tired and complete deep sleep and post-natal. Morning I'm getting up with so much of heaviness and it's I'm the deep sleep or complete thankfulness chase level, every body part. So is that the correct way I want to know? Because already I started practicing, but I wanted to know whether it is a correct Okay, so Marani Garu, first, thank you for doing it so meticulously. And see, every day morning when you get up, what is that first thought that you're getting? That is very important. Okay, so the thought is I'm getting is about manchi nidra vachindi asalu chala happy ga undi ani oka feeling ayithe vastundi sir superb, superb, Andy. Because see, because I have sleep issues. body also needs you know, rest and healing also, correct? But it is all about mind ending. Mind ni meer ela tune chestunnaru, especially before going to sleep, as you said. You know, you're doing all these practices, so that's amazing. Okay? So you are cleaning everything and you are, you know, putting that subconscious low meeru, you know, you're putting the healthy positive seeds inside. So just put that positive seeds and then go to sleep. Yeah, after healing, then do some visualization of your future self. Okay? What is that you want? What is that you want to bring? So then you can sleep and then you will see especially when early I'm morning. saying thankful to each and every body part, I'm feeling so relaxed. Mata body part two times repeat chest to thank you chapter chala relaxed and superb, superb Andy. More power to you, more power to you, Andy. Thank you so much. Great. Thank you, sir. Okay, friends. So this is a sharing. So what changes, Milo Jarugutuna changes ending? What is that changes that you're observing inside? Outside, so that everybody should understand, you know, that yes, this power is really deep. Correct? Malik Garu, welcome, sir. Namaste, Andy. Can you unmute? Yes. Good morning, sir. Good morning, Andy. Good morning. I feel very happy, sir. Asal vasanga eppudu eppudu ani chustunna morning rituals vachayi ippudu 4K already 4 gantlu lechanu. Good. So eppudu ani chustunte వచ్చిందంటే ఆ ఎప్పుడెప్పుడు తెలుసుకోవాలనే ఆ కుతూహలం అనేది పెరుగుతుంది సార్. దాంతోపాటు ఎవరైతే నేను సజెషన్స్ ఇస్తున్నానో వాళ్ళు వచ్చేస్తారు మాకు తగ్గిపోయింది అన్నప్పుడు ఐ ఫీల్ వెరీ హ్యాపీ సార్. సార్ మాకు చాలా బాగుంది, మాకు చాలా తగ్గిపోయింది, ఐఎమ్ సో థ్యాంక్ఫుల్ అని చెప్పినప్పుడు ఐ ఫీల్ సో మచ్ వర్స్ చెప్పలేము, అంత హ్యాపీనెస్ వస్తుంది. గ్రేట్. అలాగే గ్రాటిట్యూడ్ రాస్తున్నప్పుడు ఏంటంటే టోటల్ లీనమై రాస్తున్నాం, Great. కంప్లీట్గా లీనమై రాస్తున్నాం. ఆ టైంలో ఎలాంటి థాట్స్ రావట్లేదు. మెడిటేషన్ చేసుకుంటప్పుడు అంతకుముందు ఏదైనా మెడిటేషన్ చేసినప్పుడు ఆ థాట్స్ వచ్చే రావడం అలాంటి ఉండేది. ఇది మనది డిఫరెంట్ టైప్ ఆఫ్ మెడిటేషన్. సో చాలా పీస్ఫుల్గా అయిపోతుంది. ఎస్పెషల్లీ మీరు ఏదైతే వర్డ్స్ పంపించారు 100 times చెప్పడం, అది అమేజింగ్ ఉంది సార్. ఐ ఫీల్ వెరీ అమేజింగ్. సూపర్. అది మిగతా మా పిల్లలతో కూడా చేయించాను, మా ఇంట్లో మా మేడంతో చేయించాను, వీళ్ళందరూ చేస్తే దే ఫీల్ వెరీ హ్యాపీ, హ్యాపీ వైబ్రేషన్స్ అందరు కనబడుతున్నాయి. చాలా బాగుంది సార్. అసలు నాకు తెలిసేంటే ప్రతి ఒక్కరు చేయాలి. అసలు ఒక నేను అనుకుంటున్నాను రోజు ఒక మూడు తీసుకొని అవి చేద్దామని అనుకుంటున్నాను. ఎందుకంటే నాకు చాలా బాగా అనిపించింది సార్. 100 times చేసేటప్పటికి మాలో ఉంది కదా, దాంతో 108 times చేస్తున్నాను. ఐ ఫీల్ వెరీ హ్యాపీ, చాలా హ్యాపీగా ఉంది సార్. Amazing, Andy. We can see that vibrations. Superb. So Thank now you. manifestation anedi continue chestu undali. So once you are in that higher vibration, now start focusing on
వాట్ ఈస్ దట్ ఎగ్జాక్ట్లీ దట్ యూ వాంట్ టు అచీవ్ ఇన్ యువర్ లైఫ్ అండ్ స్టార్ట్ టేకింగ్ ది స్టెప్స్. మలిక్ గారు, థ్యాంక్ యూ సో మచ్ ఫర్ క్రియేటింగ్ దిస్ బ్యూటిఫుల్ హెల్త్ ఇన్ సో మెనీ లైఫ్స్. థ్యాంక్ థ్యాంక్ యూ యూ అండి. సార్, థ్యాంక్ యూ మోర్ సో పవర్ మచ్, టు సార్, మోర్ పవర్ థ్యాంక్ యూ టు. సో మచ్, ఫ్రెండ్, దిస్ ఇస్ వాట్ ఐ వాంట్ ఎవ్రీబడీ టు షేర్ దేర్ ఎక్స్పీరియన్సెస్, బికాస్ ఎవ్రీ టైమ్ యూ ఆర్ షేరింగ్ యూ ఆర్ గివింగ్ మోర్ అండ్ మోర్ క్లారిటీ టు యువర్ సెల్ఫ్. ఓకే, సూపర్. ప్రమీల గారు వెల్కమ్. ఎప్పుడు ఇరిక్క, ఎంగే ఇరిక్క? నల్లా இருக்கேன் சார், சென்னையில இருக்கேன் சார். వావ్, గ్రేట్ గ్రేట్ ఓకే సార్. సార్ మీరు చెప్పారు కదా మైండ్ పవర్ అన్లిమిటెడ్ అనేది, నేను యూజ్ చేశాను సార్, 2 ప్లేసెస్ లో యూజ్ చేశాను. సూపర్. మొన్న 29th మా హెచ్ఎం సార్ కి ఫేర్వెల్ డే జరిగింది సార్. అప్పుడు ఫస్ట్ హాఫ్ లో నన్ను మాట్లాడడానికి పిలిచారు. మా హెచ్ఎం సార్కి వచ్చి నేను తెలుగులో మాట్లాడడం చాలా ఇష్టం, ఆయనకి చాలా ఇష్టం. ఆయన వెంటనే దగ్గరికి వెళ్ళినాక, నువ్వు ఇప్పుడు మాట్లాడక కరస్పాండెంట్, వాళ్ళ తెలుగు, వాళ్ళ మదర్ టంగ్ తెలుగు, నువ్వు అప్పుడు మాట్లాడితే బాగుంటుంది అని స్టేజ్ దగ్గరికి వచ్చినాక మళ్ళీ పంపించేశారు ఆయన. ఓకే, తర్వాత ఇంకా ఆ లాస్ట్ ఆ ప్రోగ్రామ్ అయ్యేటప్పుడు కరస్పాండెంట్ వెళ్ళిపోతా ఉన్నారు, అందరు వెళ్ళిపోతా ఉన్నారు. ఇంకా నాకు ఆ ఛాన్స్ ఉండదేమో అనుకున్నాను ఒక్క సెకండ్, అయితే ఉండదు అనుకోలేదు సారీ. నా మైండ్ లో ఏముంటుందో అదేనే కదా, ఈవెంట్స్ ఎట్లున్నా మనం ఎలా రెస్పాన్స్ చేస్తామో అదే అవుట్కమ్ అన్నారు. సో ఆ ఈవెంట్ ఏమి, చాలా టైం అయిపోయింది, 3 అయిపోయింది సార్, అందరికి ఆకలి, చాలా మంది వెళ్ళిపోతున్నారు, ఇంకా మాట్లాడించరేమోనే ఒక సిచ్యువేషన్, అది ఈవెంట్. బట్ నేను ఎలా రెస్పాన్స్ అవుతున్నాను, నేను మాట్లాడతాను, నేను మాట్లాడతాను, నేను మాట్లాడతాను, నేను స్పీచ్ ఇస్తాను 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 ఇస్తాననే అంటూనే ఉన్నాను. థాట్ ఈస్ వెరీ మళ్ళీ క్లియర్. 3 o'clock పిలిచారు. పిలిచినప్పుడు అక్కడ ఏమంటారంటే, నువ్వు 1 నిమిషమే మాట్లాడాలి, నువ్వు ఏ స్టోరీ చెప్పకూడదు అంటారు. నేను స్టోరీ ఖచ్చితంగా చెప్తాను, నా స్టోరీ కోసమే హెచ్ఎం సార్ నన్ను పిలిచేది అనేసి అన్నాను. బట్ నేను చాలా ప్రిపేర్ చేశాను, ఒక 2 మినిట్స్ లో నేను మాట్లాడేశాను. సో వావ్, అందరు అప్రిషియేట్ చేశారు. అంటే ఆ సిచ్యువేషన్ లో వచ్చి టైం అయిపోయింది సార్, 3 అయిపోయింది, అందరికీ ఆకలి, ఇంకా మాట్లాడించలేమో అనుకున్నాను. బట్ నేను లాస్ట్ వరకు నేను మాట్లాడతాను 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 అంతే, ఇంకేమి లేదు సార్, ఏమీ లేదు. అది 29th జరిగింది సార్. దానికి ముందు 27th నేను ఆ రోజు ట్రైన్ లో ట్రావెల్ చేస్తున్నాను సార్, అదే మా అబ్బాయి ఇంటర్వ్యూ వచ్చిందని చెప్పాను కదా, ఆ రోజు మండే వచ్చి ఇంటర్వ్యూ, నైట్ 11 o'clock ఇంటర్వ్యూ అన్నారు. నేను ట్రైన్ లో ఇంకా కూర్చుని మరి ఏమే చేయలేదు, మా అబ్బాయి ఇంటర్వ్యూ సక్సెస్ అవుతుంది అంతే. ఈవెంట్ వాడు టైం ఎక్కువ ప్రిపేర్ చేయకపోయినా కూడా 1 డే టైం ఇచ్చారు. సో ఎలా భయపడతానే ఉన్నాడు, దానివల్ల వచ్చి నాకు అవంతా అనవసరం. ఈవెంట్ ఏమి, మా అబ్బాయి ఇంటర్వ్యూ అటెండ్ చేయాలి, నా రెస్పాన్స్ ఏమి, వాడు సక్సెస్ అవ్వాలి. సో మా అబ్బాయి ఇంటర్వ్యూ అటెండ్ చేశాడు, సక్సెస్ అయిపోయింది. మా అబ్బాయి ఇంటర్వ్యూ అటెండ్ చేశాడు, సక్సెస్ అయిపోయింది. మా అబ్బాయికి ఫోన్ చేసి చెప్పండి, నువ్వు 11 అయినా 12 అయినా నాకు చెప్పాలి, నేను మేలుకునే ఉంటాను అన్నాడు. వాడు 11:45 12 ఆ టైంలో నాకు కాల్ చేసి, అమ్మ సక్సెస్ అనేసి అన్నాడు. అంతే, వారి వాళ్ళు ఆ ఈవెంట్ లో ఏం క్వశ్చన్ అడుగుతారు, ఎలా వీడు ఆన్సర్ ఇస్తాడు, ఏమీ లేదు సార్, ఒకటి ఒకటి మీరు చెప్పింది, నీకు కావాల్సింది రిజల్ట్ అంతే, ఇంక ఏ ఓట్ల రామనామం లాగా మా అబ్బాయి ఇంటర్వ్యూ అటెండ్ చేశాడు, సక్సెస్ అయింది. మా అబ్బాయి ఇంటర్వ్యూ అటెండ్ చేశాడు, సక్సెస్ అంతే సార్, నేను ప్రాక్టికల్ నా మైండ్ ని యూస్ చేసి అది సక్సెస్ చేస్తున్నాను సార్. దట్ ఇస్ అదే దట్ ఇస్ విధంగా సూపర్ అండి. ప్రమీల సార్, గారు, థ్యాంక్ యూ. మళ్ళీ నాకు హెల్త్ ఆ రోజు 26th కోల్డ్ సార్, నేను ఏసీలో వచ్చిన దాని వల్ల భయంకరంగా ఇంకా తగ్గలేదు, ఇంకా కొంచెం ఉంది. సో నా హెల్త్ ని నేను సెర్చ్ చేసుకోవాలనేది, నేను ఇక్కడ క్లాస్ కు వచ్చిందే నా కోల్డ్ కోసమే సార్, ఓకే. నౌ అది ఇంకా నౌ యు నాకు. సే దిస్ నౌ. ప్రమీల గారు, నాతో పాటు స్టేట్మెంట్ చెప్పండి. ఐఎమ్ సో చెప్పండి హ్యాపీ, సార్, ఐఎమ్ సో హ్యాపీ అండ్ ఐఎమ్ గ్రేట్ఫుల్ సో హ్యాపీ, ఐఎమ్ సో హ్యాపీ, గ్రేట్ఫుల్ ఫర్ మై హెల్తీ బాడీ. మై హెల్తీ బాడీ, మై ఫర్ మై మై హెల్తీ బాడీ, ఐఎమ్ సో హ్యాపీ ఐఎమ్ సో హ్యాపీ, ఫర్ మై హెల్తీ బాడీ. మై హెల్తీ బాడీ, ఐఎమ్ సో హ్యాపీ ఐఎమ్ సో హ్యాపీ, మై హెల్తీ బాడీ, ఫర్ మై హెల్తీ రెస్పిరేటరీ సిస్టమ్. మై హెల్తీ రెస్పిరేటరీ సిస్టమ్, ఐఎమ్ Yes, సో హ్యాపీ, మై హెల్తీ రెస్పిరేటరీ సిస్టమ్, I'm so happy ఐఎమ్ సో హ్యాపీ, for my healthy respiratory system. మై హెల్తీ రెస్పిరేటరీ సిస్టమ్, ఐఎమ్ సో Yes, హ్యాపీ, I'm cleaning myself. I'm cleaning I'm myself, healing I'm myself. cleaning, I'm healing myself. I'm healing myself, I'm healing myself, I'm Super, healing myself. super, super.
ఓకే ప్రమీల గారు, కంగ్రాచులేషన్స్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ ఫ్రెండ్స్ యూ ఎంతమంది చూసారండి ఎంత పవర్ఫుల్ గా తను తను నేర్చుకుంది అప్లై చేసింది ఇమ్మీడియట్ గా, రైట్? దిస్ ఈస్ వెరీ ఇంపార్టెంట్ అండి, బికాస్ నాలెడ్జ్ ఈజ్ నాట్ అ పవర్, అప్లైడ్ నాలెడ్జ్ ఈజ్ ద పవర్. సో లెట్స్ ఆల్ ఆఫ్ అన్మ్యూట్ అండ్ సే దిస్. ప్రమీల గారు, యు ఆర్ మెజీషియన్. థ్యాంక్ యూ సో మచ్. సూపర్ అండి. ఫ్రెండ్స్ దిస్ ఇస్ వాట్ ఈస్ మేకింగ్ యూ వెరీ వెరీ పవర్ఫుల్, ఓకే? బికాస్ సి, ఇక్కడ మనం మైండ్ పవర్ 2 డేస్ లో నేర్చుకుంది, దట్ ఈస్ నాట్ జస్ట్ థియరీ, దట్ ఈస్ అ లైఫ్ టైం, రైట్? ఇట్స్ అ లైఫ్ టైం లెర్నింగ్స్. అండ్ మీరు ఎక్కడైనా సరే, ఎప్పుడైనా సరే, యూ హ్యావ్ దిస్ టూల్స్ విత్ యూ, రిమెంబర్ దట్. ఈ టూల్స్ మీ దగ్గర ఉన్నాయండి, యూ జస్ట్ హ్యావ్ టు అప్లై దోస్ టూల్స్, రైట్? సిచ్యువేషన్ ఎలాంటి సిచ్యువేషన్ అయినా సరే, ఎలాంటి ఈవెంట్ అయినా సరే, లెట్స్ అప్లై. తమని గారు నమస్తే అండి. నమస్తే అయ్యా సార్. నమస్తే అండి, చెప్పండి అమ్మా, ఎలా ఉన్నారు? నమస్తే సార్. బాగున్నాను సార్, చాలా సూపర్ బాగున్నాను. సూపర్. చెప్పండి రమణి గారు, ప్లీజ్. మే 1 సార్, మే 1. యాక్చువల్ గా అసలు నాకు క్లాస్ కి రావడానికి నాకు అవకాశం లేకుండా ఉండింది, అంటే అంత ఇల్లీ హెల్తీగా ఉన్నాను నేను. డే బై డే ఐఎమ్ గెటింగ్ బెటర్ అండ్ బెటర్ బెటర్ అండ్ బెటర్, సూపర్ బెటర్ అండ్ బెటర్. ఒక 4 డేస్ అయిన తర్వాత మీరు అందరి దగ్గర నాకు పిలిచేవిచ్చారు, మీరు చేశారు. ఆ రోజు నుంచే నాకు రికవర్ అవడం మొదలైంది. నేను అంతకు ముందర నా కండిషన్ ఒక రోజులో 1/2 ఇడ్లీ 1 ఇడ్లీ కూడా తినడానికి, అంటే రోజంతా కలిపి, నేను చెప్తున్నా 3 పూట్ల కలిపి, అది తినడం కూడా కష్టంగా ఉండింది. అట్ ది సేమ్ టైం వామిటింగ్ సెన్సేషన్ ఉండేది, అసలు తినడానికి ఇష్టం లేదు, ఆకలి కూడా లేదు అనమాట. అంత అన్యాయంగా ఉండింది. కానీ ఆ 5th డే నుంచి కొంచెం కొంచెం రికవర్ అవుతున్నప్పుడు నాకు దర్శనానికి వెళ్తే కొంచెం సాటిస్ఫాక్షన్ అని మా హస్బెండ్ దర్శనానికి వెళ్ళారు. అట్టు నాకు ఎప్పటి నుంచో 3rd డే దర్శనానికి వెళ్ళాలని ఆలోచనతో ఉన్నాను. ఆ రోజు మార్నింగ్ అసలు ఎలా వెళ్ళామో కూడా తెలియదు. ఎప్పుడు టెంపుల్ కి దగ్గరగా రూమ్ తీసుకునింది లేదు. ఆ రోజు అడిగిన వెంటనే రూమ్ దగ్గర టెంపుల్ దగ్గరగా ఇచ్చారు. అయినా కూడా టెంపుల్ నుంచి ఎలాగైనా అప్ అండ్ డౌన్స్ ఉంటాయి, నడవాలి, కొంచెం స్ట్రెయిన్ తో కూడుకున్నదే. కానీ అది నేను స్ట్రెయిన్ అనుకోలేదు. ఎలా వెళ్ళాను, అందుట్లో చెప్పులు లేకుండా ఇంట్లో చెప్పులు వేసుకుని నడుస్తున్నాను, అంత సెన్సిటివ్ గా ఉంది బాడీ. అలాంటిది చెప్పులు లేకుండా అప్ అండ్ డౌన్స్ లో గరుకుగా ఉన్న చోట అంతా వెళ్ళాను. ఆ ఎండలో ఎలా వెళ్ళాలి, చెప్పులు లేకుండా, ఇవన్నీ అనుకుంటా ఉన్నాను. కానీ అక్కడ అసలు ఏమి వేడి అనిపించలేదు నాకు ఏమాత్రం. చివరికి మాది ఏసీ రూమ్ కూడా కాదు, టెంపుల్ దగ్గర ఏసీ రూమ్ రాదన్నారు. ఏసీ రూమ్ కూడా కాదు, రాత్రి పూట కాదు, డే టైం కూడా దర్శనం అయిపోయినాక వెళ్ళిన తర్వాత బెడ్షీట్ కప్పుకుంటే బాగుండేమో అన్నంత చల్లగా ఉండింది. అసలు ఇక్కడ నేను ఏసీకి చాలా దూరంగా ఉంటాను ఇంట్లో, యాక్చువల్లీ ఎప్పుడు చాలా దూరంగా ఉంటాను, అలా వెళ్ళి పడుకుంటాను. నాకు ఏసీ మా మిగతా వాళ్ళని ఇబ్బంది పెట్టకూడదు, మా హస్బెండ్ ఇబ్బంది పెట్టకూడదని, అట్లాంటి దాన్ని ఇక్కడ ఉన్నప్పుడు హెల్తీగా ఉన్నప్పుడు డే అంతా నైట్ అంతా ఏసీలోనే ఉన్నాను. అట్లాంటిది అసలు ఏసీ లేకుండా ఉండలేను అని అనుకుంటూ వెళ్తుంటే మా హస్బెండ్ ఎలా ఉంటారో, ఇవన్నీ కంఫర్ట్స్ అన్ని పోతున్నాయి అని ఫీలింగ్ తో పోయాను. కానీ అసలు ఏమాత్రం అనిపించలేదు. అట్ ది సేమ్ టైం ఎప్పటి నుంచో కోరిక నాకు సాయంత్రం పూట తర్చుడే స్వామికి పూర్తిగా పూలతోటి అలంకారం చేస్తారు, నగలు ఉండవు, కిరీటం ఉండదు, ఏమి ఉండదు. అలాంటి దర్శనం నేను చూసాను డ్యూటీ చేసేటప్పుడు, మా హస్బెండ్ కి చూపించాలని ఎప్పటి నుంచో అనుకుంటున్నాను. అది బ్రేక్ లో ఉండదండి, కేవలము నార్మల్ గా ఉన్న లైన్ లోనే వెళ్ళాలి. అది 3-4 అవర్స్ పడుతుందేమో, అంతసేపు నేను నిలబడగలనా అనే ఫీలింగ్ తోనే ఉన్నాను. అట్లీస్ట్ ఓన్లీ 1 అవర్ లో దర్శనం అయి బయటకు వచ్చాము. అదే విధంగా నేను ఏకాంత సేవ డ్యూటీ చేసేటప్పుడు ఏకాంత సేవలో మా నైట్ 2:30 అండి, 2:30కి అప్పుడు ఏకాంత సేవ అవుతుంది సమ్మర్ లో. నేను ఎప్పుడు సమ్మర్ లోనే చేశాను ఈ మా రైట్ డ్యూటీలు అంతా. ఆ సమ్మర్ లో ఉయ్యాల కింద నేను ఆ ముగ్గు వేయడానికి, స్వామి ఏకాంత సేవ ముగ్గు వేయడానికి నాకు అవకాశం వచ్చేది నేను డ్యూటీ సూపర్ చేసేటప్పుడు. సూపర్ నేను సూపర్ డ్యూటీ అంటే దగ్గరికి అసలు పూర్తిగా వెళ్ళిపోయాను, దగ్గరికి చాలా దగ్గరికి వెళ్తాము అది కరెక్ట్. అప్పుడు వెళ్తాము. అలాంటి అవకాశం నాకు వాళ్ళు ఇచ్చారు, ఎంప్లాయీస్ అక్కడ ఉండే ఎంప్లాయీస్ నాకు ఇచ్చారు. ఇప్పటి వరకు ఉండి డ్యూటీ చేసావు కదమ్మా, పర్వాలేదు మీరు వెళ్ళండి అని చెప్పించారు. అది నేను రిమెంబర్ చేసుకుంటూ వెళ్ళాను. అది రిమెంబర్ చేసుకుంటూనే ఇంత హెల్తీగా ఉన్నా అని చెప్పి రిమెంబర్ చేసుకుంటూ వెళ్ళాను. అది నాకు ఎలా అయిందంటే, వరాహ స్వామి గుడి ఎదురుగుండా
నరసింహస్వామి దగ్గరలో ఉంది, నక్షత్రం ఆయన జయంతి దగ్గరగా ఉంది, కనీసం టెంపుల్కి వెళ్ళగలనా లేనా అనుకుంటున్న టైంలో అక్కడికి వెళ్ళిన తర్వాత 8:30కి 2 రాత్రులు ఉన్నాం అక్కడ. 2 రాత్రులు 8:30కి అంటే దర్శనం అయిపోయిన తర్వాత, ఎక్కడ ఈ పూలంగి సేవ దర్శనం అయిన తర్వాత 8:30కి బయటకు వచ్చి ఆ స్వామి దగ్గర నరసింహస్వామి దగ్గరికి వెళ్ళి ఏకాంత సేవ కరెక్ట్ గా నాకు దొరికింది. ఇన్ని సంవత్సరాల నుంచి నేను ఏకాంత సేవకి ఎప్పుడు వెళ్ళలేదు, ఈ 30 ఇయర్స్ నుంచి నేను ఎప్పుడు వెళ్ళలేదు. అలా 2 రోజులు కరెక్ట్ గా 8:30కి ఏకాంత సేవ చూసుకొని, హయగ్రీవ స్వామి దగ్గర కూడా ఏకాంత సేవ చూసుకొని కిందకి వెళ్ళిపోయాం. అసలు అన్ని ఒకే రోజు అన్ని గంటలు కూడా నేను ఎలా వెళ్ళగలను లేదో అనుకుంటున్న దాన్ని నాకు ఏదైతే అనుకుంటూ ఉన్నానో అవి సక్సెస్ఫుల్ గా కంప్లీట్ అమేజింగ్. చేసుకోగలిగా. చూడండి మీ మైండ్ పవర్ మిమ్మల్ని ఎంత యూనో ఎలాంటి రిజల్ట్ తీసుకొస్తుంది. కంగ్రాచులేషన్. మీ వల్లనే సార్. ఇంకోటి ఏంటంటే నేను అసలు ఆఫ్లైన్ రావాలని ఆలోచన నాకు లేదు. నాకు రామాయణ ట్రైనింగ్ ఉంది, ఆ రామాయణ ట్రైనింగ్ కరెక్ట్ గా 26కి అయిపోతుంది, కరెక్ట్ గా 26కి అయిపోతుంది. అది ఆ మిగతా రోజులన్నా కొన్ని మధ్యలో ప్రాక్టీస్ సెషన్స్ ఉన్నాయండి. 26 లాస్ట్ డే కదా, అందరూ కనెక్ట్ అవుతారు త్రూ అవుట్ ఇండియా. మీరు ఆ రోజు రాకపోతే కూడా ఆబ్సెంట్ అయిపోతుంది, ఎలా చేయమంటే ఎలా అవుతుంది, మీరు మీ కోరిక కరెక్ట్ కాదేమో అని అన్నారు, సున్నితంగా అన్నారు. కానీ నేను ఈఎఫ్టి చేసుకుంటూ నాకు అనిపించింది, నేను చెడ్డ పని చెడ్డ కోరిక ఏం లేదు, ఎస్కేపింగ్ మెంటాలిటీ లేదు. కానీ నాకు ఏమనుకు మా అప్పటికి మా హస్బెండ్ వేరే వాళ్ళతో పంపిద్దామని ట్రై చేశాను. ఇంకొకటి ఏంటంటే మీరు ఎన్ఎల్పి కండిషన్ పెట్టలేదు, ఎలా ఎవరైనా రావచ్చు అని చెప్పారు. దాంతో కొంచెం హ్యాపీ అయింది. ఆయనకి ఏమో నో అని చెప్పలేదు మా హస్బెండ్, తను నేను కూడా వస్తాను అని అన్నారు. కానీ ఈ కండిషన్ ఉంటే ఆయన తీసుకెళ్ళలేను కదా అని చెప్పి మీ దగ్గర క్లారిటీ తెచ్చుకున్నాను నేను. తర్వాత ఇంకోటి సార్, మేము ఆర్ఎస్లో ఎప్పుడు ప్రయాణం చేయలేదు, టికెట్ మాకు కన్ఫర్మేషన్ రాలేదు. వచ్చేటప్పుడు 24th అటు పర్మిషన్ కూడా వచ్చింది నాకు, ఎక్కడ రామాయణంలో కూడా నాకు పర్మిషన్ అంటే ఏదో తప్పనిసరి పరిస్థితుల్లో ఇచ్చేసారు నాకు పర్మిషన్. వాళ్ళు అసలు ఇవ్వరు, చాలా స్ట్రాంగ్ నార్త్ పీపుల్, వాళ్ళు అసలు చాలా అసలు ఏమాత్రం కన్సిడర్ చేయరు. నాకు 24th కూడా నేను ట్రైన్ లో అటెండ్ అయ్యాను క్లాసు. నెక్స్ట్ 25th పర్మిషన్ అడిగాను, మనకి లేట్ అవుతుంది, లేట్ అవర్స్ అవుతుంది అని. 26th కూడా పర్మిషన్ అడిగాను, 2 డేస్ పర్మిషన్ అడిగాను, 2 డేస్ వాళ్ళు యాక్సెప్ట్ చేశారు. యాక్సెప్ట్ చేశారు, గ్రేట్, యాక్సెప్ట్ చేశారు. అమేజింగ్ రమణి గారు. సో వీటన్నిటిని ఇప్పుడు మీరు మీరు మీ హెల్త్ గురించి, మీ రిలేషన్ అండ్ మీ కెరియర్ లో మీరు ఒక స్టెబిలిటీ గురించి యూజ్ ఇట్. థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ పార్ట్ ఆఫ్ దిస్ వండర్ఫుల్ గ్రూప్ అండ్ థ్యాంక్ యూ అండి. మోర్ పవర్ టు యూ అండ్ స్వామివారి కటాక్షం అండ్ మైండ్ పవర్ యొక్క యూనో రిజల్ట్స్ రెండు మీతో ఎప్పుడు ఉంటాయండి. థ్యాంక్ యూ సో మచ్, మోర్ పవర్ టు యూ. సో ఫ్రెండ్స్ చూసారండి, రమణి గారు తను యూనో షేర్ చేస్తున్నప్పుడు స్వామివారిని అంత దగ్గరగా చూడడం అండ్ మేనిఫెస్ట్ చేసుకోవడం, దిస్ ఈస్ అమేజింగ్ అండి. సో లెట్స్ ఆల్ సే దిస్, మోర్ పవర్ టు యూ రమణి గారు. You are healthy, you are strong. Power to you, Ramani. Wonderful, Ramani Magaru. Thank you so much. Okay, let's bring Satyakumari Garu. Quick, Gandhi. Fast. Thank you so much. Yes. Happy morning. Happy morning, Andy. Happy morning, Satyakumari Garu. Sir, after attending Mindpower Unlimited, tea was part of my life, sir. So after coming, I said only one thing, I'll stop drinking tea and no headache. That feeling also I'll not allow to come to my mind. So because before, after coming to school, I feel stressed. I drink in the middle, I used to drink. Morning, I used to drink. So these 4 days, completely no tea, sir. No headache also. Oh, wow. Amazing, amazing. In that way, so this is working, sir. And the second thing I want to say is what you said, you ask. So I started asking because that was so much fear. Adugute em anukuntaro adagana cheppanna everything. Exactly. It was always this, and when you said ask, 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 ask even ask. If they say no, yes. So I started calling my friends and saying that I have done so and so training. I can help someone who is in need or who is with negative thoughts, anything. So that I started, sir. Daily I'll call one friend and say what I'm doing and what I can help to them. How can we be help to them? So that I started, I thought of this. Superb. And we have social media, we have a digital media. So just tell that, what, how can you help them?
రైట్ ఆస్క్ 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 సూపర్ అమేజింగ్ సత్యకుమారి గారు అండ్ స్పెషల్లీ ఐ టెల్ యూ యాజ్ అ టీచర్ యునో హౌ వీ లవ్ టీ సో రైట్ సో కమింగ్ అవుట్ ఆఫ్ దట్ టీ యునో థింగ్ ఈస్ వెరీ వెరీ గ్రేట్ అండి అండ్ అమేజింగ్ యూజింగ్ యువర్ మైండ్ పవర్ టూల్స్ అండ్ టెక్నిక్స్ సూపర్ అండి బికాస్ ఐ నో హౌ డిఫికల్ట్ వాజ్ ఇట్ ఫర్ మీ ఆల్సో ఓకే సో టీ ఎప్పుడైనా సడన్ గా ఒక రోజు తాగకుండా ఎలా ఉంటుందో మీ అందరికి తెలుసు అండి కరెక్టా ఎంతమంది టీ ప్రియులు ఉన్నారు సో బట్ యు ఆర్ ఏబుల్ టు ఇట్స్ ఆల్ అబౌట్ మైండ్ అండ్ ఇట్స్ ఆల్ అబౌట్ మైండ్ ఇట్ ఈస్ నాట్ దెన్ రాదర్ దెన్ బాడీ ఇట్ ఈస్ ద మైండ్ దట్ యు నో దట్ నీడ్స్ దట్ టీ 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 రైట్ సో అండ్ యు ఆర్ ఏబుల్ టు కమ్ అవుట్ ఆఫ్ ఇట్ అమేజింగ్ అండి మోర్ పవర్ టు యూ సో లెట్స్ ఆల్ డూ దిస్ మోర్ పవర్ టు యూ సత్యకుమార్ గారు యు ఆర్ అమేజింగ్ ఫ్రెండ్స్ ద షేరింగ్స్ దట్ యు సీ వెదర్ రమణమ్మ గారు షేర్ చేసేది సత్యకుమారి గారు దిస్ ఈస్ వెరీ పవర్ఫుల్ అండి బికాస్ దే ఆర్ కమింగ్ అవుట్ ఆఫ్ దేర్ కంఫర్ట్ జోన్స్ దే ఆర్ కమింగ్ అవుట్ ఆఫ్ దేర్ లిమిటింగ్ బిలీఫ్స్ యునో ప్రమీల గారు షేర్ చేశారు రమణమ్మ గారు షేర్ చేశారు సత్యకుమారి గారు సో దిస్ ఇస్ నాట్ జస్ట్ షేరింగ్ దిస్ ఇస్ దేర్ న్యూ లైఫ్ యునో దే హావ్ స్టార్టెడ్ బిగినింగ్ న్యూ లైఫ్ అండ్ ఓన్లీ పీపుల్ కెన్ అండర్స్టాండ్ వెన్ దే కమ్ అవుట్ ఆఫ్ దట్ స్టేజ్ జస్ట్ బై నోయింగ్ నథింగ్ ఈస్ గోయింగ్ టు హ్యాపన్ ఇట్ ఈస్ బై డూయింగ్ ఇట్ అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ డూయింగ్ ఇట్ మంజు గారు వెల్కమ్ హ్యాపీ మార్నింగ్ సార్ హ్యాపీ మార్నింగ్ అండి చెప్పండి మంజు గారు సార్ యాక్చువల్ గా నిన్న ఏం జరిగింది అంటే నేను ఎప్పుడు బ్యాంకు కి వెళ్ళాను యాక్చువల్ గా అకౌంట్ ఎప్పుడైతే ఓపెన్ చేశానో అప్పుడు వెళ్ళి ఒక సైన్ చేసి వచ్చాను ఎందుకంటే మా హస్బెండ్ అదే చూసుకుంటారు లేదంటే మా మామయ్య చూసుకుంటారు మామయ్య కూడా నాకేమి ఇబ్బంది పెట్టరు అలా చూసుకుంటారు మా హస్బెండ్ వాళ్ళ ఫాదర్ నిన్న వెళ్లాల్సి వచ్చింది బ్యాంకు లో గ్రామీణ బ్యాంకు లో మనీ ఉన్నాయి బట్ నేను 3-4 ఇయర్స్ నుండి వెళ్ళట్లేదు దానికి ఏటీఎం కూడా తీసుకోలేదు అన్ని బ్యాంకులకు ఉన్నాయి కానీ దానికి లేదు అయితే అడిగాను అడిగితే ఉన్నాయమ్మా అందులో మనీ మీరు అది ఇనాక్టివ్ అయిపోయింది అని 3 మంత్స్ బ్యాక్ చెప్పారు నాకు తెలిసిన మా స్కూల్లో ఒక పేరెంట్ ఉంటారు ఆయన బ్యాంక్ బ్యాంక్ క్యాషియర్ చూసి చెప్పారు మనీ ఉన్నాయి తీసు 3 మంత్స్ నేను అనుకుంటున్నాను వెళ్దాం వెళ్దాం అని మా సార్తో అంటే వెళ్దాంలే అని తీసుకెళ్లట్లేదు నిన్న ఏం చేశాను అంటే వెళ్ళేటప్పుడు ఇంకా నేను వెళ్ళాలి అని డిసైడ్ చేసుకున్నాను ఒక తెలిసిన అబ్బాయికి ఫోన్ చేశాను మా ఇంటి దగ్గరే ఉంటాడు ఆయన కాల్ చేశాను రండక్క నేను చూస్తాను అని అన్నారు అయితే నేను ఇంట్లో వెళ్ళేటప్పుడు ఐఎమ్ సారీ ప్లీజ్ ఫర్ గివ్ మీ థ్యాంక్ యూ అని చెప్పుకున్నాను ఎందుకు చెప్పుకున్నాను తెలియదు చెప్పుకొని వెళ్ళిపోయాను వెళ్ళిపోయిన తర్వాత నేను అక్కడికి వెళ్తే ఎంత రష్ ఉన్నారంటే చాలా మంది ఉన్నారు అక్కడ ఇసుక బొస్తే రాళ్ళంత మంది ఉన్నారు నాకేమో కొత్తగా బ్యాంక్ వెళ్ళడం నాకు తెలియదు ఏం చేయాలి ఎప్పుడైనా ఒక వెళ్ళి ఒక సైన్ చేస్తాను వస్తాను అంతకంటే ఎక్కువ నాకేం తెలియదు ఈవెన్ ఫామ్ కూడా ఎప్పుడు నేను ఫిల్ చేయలేదు అబ్బాయి కాల్ చేస్తే ఏమంటాడు అయ్యో అక్క నేను ఆల్రెడీ కాల్ చేశాను మేనేజర్ కి చాలా రష్ ఉన్నారు ఈ రోజు రావద్దు వస్తే ఈవినింగ్ 4 కి రావాలి లేకుంటే రేపు సాటర్డే వస్తే పర్లేదు జస్ట్ 10 మినిట్స్ పని అయిపోతుంది అని చెప్పాను నువ్వు ఇంటికి వెళ్ళిపో అంటాడు నాకేమో చాలా వేడి ఈ మధ్యలో ఏంటి అంటే చాలా వేడి ఉండి నేను ఏసీ రూమ్ లోకి వెళ్ళి బయటకు వెళ్ళను అంత వేడిగా ఉంటుంది ఇక్కడ మాకు కోల్ బెల్ట్ ఏరియా కాబట్టి చాలా హీట్ గా ఉంటుంది యాక్చువల్గా నేను ఏసీలో ఉండను బట్ ఇప్పుడు అలా ఉంటున్నాను ఏం చేయాలి ఒక జస్ట్ 2 మినిట్స్ ఆలోచించాను ఇంటికి వెళ్ళిపోమ్మంటారు ఇప్పుడు రావడమే చాలా కష్టంగా వచ్చాను ఆటో తీసుకొని వచ్చాను ఏం చేయాలి అని ఆలోచించి ఏం కాదు ఎలా అయితే అలా నేను చేసుకుంటాను నా పని నేను చేసుకోవాలని డిసైడ్ అయ్యాను వెళ్ళి అక్కడ కలిశాను క్యాషియర్ని కలిశాను అమ్మాయిదనే ఇనాక్టివ్ ఫామ్ తీసుకొని ఫిల్ చేయండి చేసేసి మీరు చేయండి అంటే ఎంత టైం పడుతుంది అంటే పట్టొచ్చు అమ్మ ఎంత టైం పడుతుందో నాకు తెలియదు ఎంత టైం అయినా పట్టొచ్చు అన్నారు సరే ఐఎమ్ సారీ ప్లీజ్ ఫర్ గివ్ థ్యాంక్ యూ చెప్పుకున్నాను అంతకుముందు అలా చెప్తే నాకు కోపం వచ్చేది సరే ఆయన కూడా థ్యాంక్స్ చెప్పాను ఫామ్ ఫిల్ చేశాను చేసి ఆయనకి ఇచ్చాను అక్కడ నేను పోయినప్పుడు ఎంత రష్ ఉన్నారో ఆ క్యాషియర్ దగ్గర నేను వెళ్ళినప్పుడు ఎవరు లేరు 2 టైమ్స్ వెళ్ళాను 2 టైమ్స్ ఎవరు లేరు జస్ట్ 10 మినిట్స్ లో నా పని అయిపోయింది ఆ అబ్బాయి చెప్తున్నాడు వెళ్ళిపో అమ్మా అని అన్నాడు నేను వెళ్తే మళ్ళీ ఎండలో రాలేను ఏం చేయాలి అని ఆలోచించి జస్ట్ 1 మినిటే నేను థ్యాంక్స్ చెప్పుకొని ఉన్నాను జస్ట్ 10 మినిట్స్ లో నా పని అయిపోయింది మనీ తీసుకున్నాను మళ్ళీ ఆ అబ్బాయి కాల్ చేస్తే అయ్యో సారీ అక్క నేను ఏం చేయలేకపోయాను అన్నాడు పర్లేదు నేను చేసేసుకున్నాను అని చెప్పాను మళ్ళీ బయటకు వచ్చాను ఎలా ఇప్పుడు నేను వెళ్ళాలి అంటే మా సారేమో డ్యూటీలో ఉన్నారు రారు ఇప్పుడు ఎందుకు వెళ్ళావని ఓపెన్ చేస్తారు లేకపోతే అని చెప్పి ఇట్లా బయటికి స్టెప్స్ దిగుతున్నాను ఒక ఆటో వచ్చి అక్కడ నిలబడింది
అడిగాను వస్తావా ఇంటి వరకు అంటే సరే వస్తాను మేడం అన్నారు. అంటే హ్యాపీగా నేను ఇంత ఎండ తగలకుండా ఎలా వచ్చానో నాకు తెలియదు, హ్యాపీ హ్యాపీగా పని చేసుకొని చాలా హ్యాపీగా వచ్చాను. నాకు నేను శబాష్ అని చెప్పుకున్నాను, అసలు ఎప్పటికి వేరే వాళ్ళ మీద ఆధారపడకుండా నాకు నేను హ్యాపీగా ఫీల్ అయ్యాను ఎగ్జాక్ట్లీ, సార్. అది సూపర్ అమేజింగ్ అండి మంచి గారు, దాట్స్ అ వెరీ వెరీ పవర్ఫుల్ మేనిఫెస్టేషన్, గ్రేట్. సి మీరు ఒక స్టెప్ ముందు తీసుకున్నారు అండ్ యూనివర్స్ హెల్ప్డ్ యూ ఇన్ ఎవ్రీ వే, కరెక్టా? సో ఇదంతా కూడా యూనివర్స్ యునో డివైన్ పవర్ ద్వారా ఇదంతా జరుగుతుంది అండ్ యు ఆర్ యాక్సెసింగ్ దట్ డివైన్ పవర్. అసలు థ్యాంక్ యూ ఆ రష్ లో సార్ నేను చెయ్యకపోదును, నాకు ఇదే మైండ్ పవర్, ఇదే నాకు చాలా బాగా పనిచేస్తుంది. అలా ఉన్నప్పుడు నేను ఎక్కడికైనా వెళ్ళను, బట్ ఆ రష్ లో నేను ఎక్కడికి వెళ్తే అక్కడ క్లియర్ అయిపోతుంది. అక్కడ ఎవరు ఉండట్లేదు, నేను మాత్రమే క్యాషియర్ తో మాట్లాడాను, నేను మాత్రమే బ్యాంక్ మేనేజర్ తో మాట్లాడాను, వావ్ ప్రతి ఒక్కరితో నేనే మాట్లాడాను జస్ట్ సూపర్ 1 మినిట్. అక్కడ పోతే ఎవరు ఉండట్లేదు, అక్కడ పోతున్నాను ఎవరు ఉండట్లేదు, ఇదేంటా అనుకున్నాను. అమ్మ ఓకే పనిచేస్తుంది అని చాలా చాలా హ్యాపీగా ఫీల్ అయ్యాను. మళ్ళీ ఇప్పుడు నేను మెడిటేషన్ ఎప్పుడు చేస్తాను, ఈ మధ్యలో కొంచెం ఏదో నాకు నేను డిగా లోగా ఫీల్ అవుతున్నాను. ఈ రోజు ఇప్పుడు మెడిటేషన్ చేసినప్పుడు ఇన్నర్ గా నేను ఇన్నర్ చైల్డ్ తో కనెక్ట్ అవ్వడము ఎంత బ్రైట్ గా ఉంది అంటే ఒక డివైన్ సోల్ తో కనెక్ట్ అయిపోయాను. అసలు అమేజింగ్, నేను ఇంక ఇప్పుడు ఇదేం మీకు మాటల్లో వివరించలేనంత హ్యాపీగా అయిపోయాను సార్. అమేజింగ్ అమేజింగ్, థ్యాంక్ యూ ఫర్ షేరింగ్ ఇట్ అండి, అండ్ యూఆర్ ఇన్ దట్ హై థ్యాంక్ యూ సార్, వైబ్రేషన్స్. థ్యాంక్ యూ సో మచ్. సో థ్యాంక్ యూ థ్యాంక్ లెట్స్ యూ. ఆల్ విష్ మంజు గారు మోర్ పవర్ టు యూ, యూఆర్ More అమేజింగ్. power to you, మోర్ పవర్ టు యూ, more యూఆర్ power to అమేజింగ్. you, more power to you, more power to you. Superb, superb. Thank you so much. So friends, so last 10 minutes we will keep only for sharing so that everybody can experience the power of the inner healings, right? So evaraithe mind power unlimited lo join ayaru prathi roju ee 90 days exercise compulsory andi cheyalsindi because meer akada theory lo nechukundi practically ga manam prathi roju cheyalsindi, right? So akada nechukunna prathi principle venkala there is a deep research, prathi formula venkala there is a deep research, and meeku gurtuntai we have done some amazing practicals, fire walking, glass walking, right? And all these practicals will, you know, to say you that yes, you can do anything, you have that unlimited power within you, only just you need to put yourself in the right state of mind, ante, right? That's it. So we'll take one more sharing. Yeah, just a second Vasagar, I'll give you yeah, Subhadra garu, can you unmute? Is it possible to unmute? థ్యాంక్ యూ సార్. హ్యాపీ మార్నింగ్ సార్. హ్యాపీ మార్నింగ్ అండి. మాకు అసలు రాత్రి అయితే చాలా పెద్ద వర్షం పడింది సార్. అసలు ఎంత పెద్దది అంటే కరెంట్ లేదు, ఏమీ లేదు. అసలు నేను అనుకున్నా ఫస్ట్ డే క్లాస్ పోతుందేమో అనుకుని, కానీ ఫస్ట్ డే క్లాస్ చేయాలని మైండ్ లో చాలా కోరిక. అలాంటిది 5 కి కరెక్ట్ గా మెలకు వచ్చింది సార్, పవర్ వచ్చింది. కానీ ఆ నెట్ అది ఆన్ అన్ని క్లోజ్ చేస్తారు, సరే నా సెల్ ఉంది కదా అని చెప్పి సెల్ ఆన్ చేసి కూర్చున్నాను సార్. కానీ ఈ రోజు క్లాస్ చాలా హ్యాపీగా విన్నాను సార్, అందరు ఎక్స్పీరియన్స్ లో కూడా చాలా చాలా హ్యాపీగా అనిపించేది సార్. అప్పుడు అనిపించింది ఏదైనా మనం చేయగలం అన్న దానికి, అందరూ ఇంత బాగా చేస్తున్నారు కదా ప్రతిది అందరూ చేయగలరు అని కాన్ఫిడెంట్ అయితే చాలా 100% నాకు అనిపించింది సార్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. సూపర్ అండి, దీస్ టెక్నిక్స్ రియలీ వర్క్స్ అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ సెట్టింగ్ దట్ ఇంటెన్షన్ ఆఫ్ జాయినింగ్ దిస్ డే 1. థ్యాంక్ యూ అండి, మోర్ పవర్ టు యూ. ప్లీజ్ జాయిన్ ఫర్ ద నెక్స్ట్ 30 డేస్ అట్లీస్ట్, ఓకే? థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. సో ఎవరైతే జర్నీ స్టార్ట్ చేశారో ప్లీజ్ డోంట్ స్టాప్ ఇన్ ద మిడిల్, ప్రతిరోజు రావాల్సిందే, ఓకే? రమణి గారు నమస్తే, వెల్కమ్, హ్యాపీ టు సీ యూ హెల్దీ అగైన్. రమణి గారు ఆర్ యు దేర్? Yes, 1 minute. ఓకే, నో ప్రాబ్లమ్ అండి. కెమెరా ఆఫ్ ఉన్నా, ఓకే, కెమెరా ఆఫ్ ఉన్నా ఓకే అండి, నో ఇష్యూస్. ఎలా ఉన్నారండి? హౌస్ ఎవ్రీథింగ్, హౌస్ ఎవ్రీథింగ్? బాగున్నాను సార్. సూపర్, చెప్పండి చెప్పండి. సార్ మేము రిటర్న్ జర్నీలో లైట్ యాక్సిడెంట్ ఫేస్ చేసాం, కానీ అక్కడ నేను ఫేస్ చేసినప్పుడు భయపడలేదు సార్. ఫస్ట్ థింగ్ అందరూ స్లీప్ లో ఉన్నాం, సడన్ గా పెద్ద సౌండ్ వచ్చేసేకల్లా నేను గట్టిగా అరిచి ఇన్నర్ గా నాకున్న మైండ్ లో ఎలా ఉందో తెలియదు, మోర్ పవర్ టు యూ అంటూనే ఉన్నాను. మా హస్బెండ్ కి కొంచెం బ్లడ్ కాలుతుంటుంటే దాన్ని కంట్రోల్ చేయడం కోసము కంట్రోల్ చేస్తూ
టవల్ పెట్టి అంబులెన్స్ వచ్చే లోపల కంట్రోల్ అయింది. నేను ఎప్పుడు మధ్య మధ్యలో కాన్షియస్ గా మనం ఎక్కడికి వెళ్ళి వస్తున్నాం ఏంటి ఇట్లా అడుగుతూ మళ్ళీ మోర్ పవర్ టు యూ అంటూనే ఉన్నా. మాతో పాటు రాజేష్ గారు కూడా చేశారు, అతను కొద్దిగా కోఆర్డ్ చేస్తూ. కోదాళ్ళలో ఉన్న మేడం, మా పేరు షడన్స్ రైట్ అట్లా, ఆ మేడంకి ఫోన్ చేశాము కోదాడికి దగ్గరలో. ఆ కోదాడి దగ్గరలో ఉన్న మేడం ఏమో హస్బెండ్కి ఫోన్ చేశారు, తనేమో అక్కడ కోదాడి హాస్పిటల్లో అన్ని అరేంజ్ చేశారు. మేమేమో ఇక్కడి నుంచి ఆ అంబులెన్స్ లో వెళ్ళి అక్కడ ఏమో హాస్పిటల్లో ట్రీట్మెంట్ తీసుకున్నాం. అప్పుడు వరకు కూడా ఇన్నర్ గా మరి నాకు భయం అనేది రాలా. అక్కడ విన్న క్లాసుల ఎఫెక్టో నేనైతే ఇప్పుడు దాకా నేనేం వినలేదు. మొన్న వచ్చిన 2 డేస్ క్లాసులే, డైలీ మా హస్బెండ్ వాసు గారు అన్ని వింటూ అన్ని చేస్తూ ఉంటారు, అప్పుడప్పుడు వింటూ ఉంటాం కానీ నేను డైరెక్ట్ క్లాసులే అటెండ్ అయ్యా. కానీ నా ఇన్నది దాన్ని ఫేస్ చేసుకుంటూ మేము మళ్ళీ విజయవాడ వచ్చి హాస్పిటల్ అడ్మిట్ అయ్యి సేఫ్ గా నిన్న ఇంటికి వచ్చాము సార్. సూపర్, అందరూ బాగా రికవర్ అయ్యారు సార్. ప్రతి ఒక్కదాని వెనకాల ఒక స్ట్రాంగ్ రీజన్ ఉంటుంది. సో ఇది మిమ్మల్ని ఎమోషనల్ గా, మిమ్మల్ని మెంటల్ గా, మిమ్మల్ని ఫిజికల్ గా ఇంకా ఆ బాండింగ్ ఇంకా స్ట్రాంగ్ గా చేయడానికి ఇట్స్. థ్యాంక్ యూ సో మచ్ రమణి గారు, మోర్ పవర్ టు యూ అండ్ విష్ యూ అ ఫాస్ట్ రికవరీ ఆఫ్ యువర్ ఎంటైర్ ఫ్యామిలీ from this. Thank you, sir. Friends, let us all see the psychic shield. Vasu garu and Ramani garu and Rajesh Babu garu, they went through minor accident. Okay, so just all of you just close your eyes. So just visualize Ramani garu, she is now recovering herself completely. See that there is a psychic shield protecting her. The white కలర్ సర్కిల్, ఈ వైట్ సర్కిల్లో తను ఉన్నారు. కంప్లీట్ బాల్ ఆఫ్ వైట్ లైట్ ఇస్ ప్రొటెక్టింగ్ హర్ ఫిజికలీ, మెంటలీ, ఇమోషనలీ. వాసు గారు, రమణి గారు, రాజేష్ గారు, దే ఆల్ ఆర్ సేఫ్, రికవరింగ్ ఫాస్టర్. జస్ట్ ఆ డివైన్ నుంచి వస్తున్న ఆ వైట్ లైట్ వీళ్ళని ఇంకా హెల్దీగా చేస్తుంది. అండ్ ఐఎమ్ సారీ, ప్లీజ్ ఫర్గివ్ మీ, థ్యాంక్ యూ, ఐ లవ్ యూ, వాట్ ఎవర్ ఇన్ మీ దట్ ఈస్ కాజింగ్ దిస్ సిచ్యువేషన్, ఐఎమ్ సారీ ఫర్ దాట్, ప్లీజ్ ఫర్గివ్ మీ, థ్యాంక్ యూ, ఐ లవ్ యూ. దట్స్ ఇట్, థ్యాంక్ యూ సో మచ్. ఓపెన్ యువర్ ఐస్. సో మైండ్ పవర్ అన్లిమిటెడ్ వర్క్షాప్ నుంచి వెళ్ళేటప్పుడు దే వెంట్ త్రూ దిస్ మైనర్ యాక్సిడెంట్, బట్ ఆల్ ఆఫ్ దెమ్ ఆర్ సేఫ్, ఆల్ ఆఫ్ దెమ్ ఆర్ రైట్ నౌ రికవరింగ్. సో వెన్ ఎవర్ యూ హియర్ దిస్ కైండ్ ఆఫ్ థింగ్స్, ఎందుకు ఇలా జరుగుతుంది రైట్, దే హ్యావ్ వెంట్ త్రూ లాట్ ఆఫ్ అమేజింగ్ వర్క్షాప్, అండ్ వచ్చేటప్పుడు ఇలా ఎందుకు జరిగిందంటే బికాస్ జస్ట్ అండర్స్టాండ్ దెర్ ఇస్ అ స్ట్రాంగ్ గుడ్ రీజన్, డోంట్ థింక్ అబౌట్ నెగిటివ్ అబౌట్ దిస్. ఓకే, ఒక మంచి రీజన్ ఉండడం వల్ల ఒక చిన్న మైనర్ ఇంజురీస్తో వాళ్ళు బయటపడ్డారు. గెటింగ్ మై డియర్ ఫ్రెండ్స్ ఎవ్రీబడి, మైనర్ ఇంజురీస్తో వాళ్ళు బయటపడ్డారు. సో వీఆర్ షుడ్ బి వెరీ థ్యాంక్ఫుల్ ఈవెన్ ఇన్ దాట్ సిచ్యువేషన్. ఈవెన్ ఇన్ దాట్ సిచ్యువేషన్లో కూడా ఇఫ్ యూ కెన్ మెయింటైన్ దట్ గ్రాటిట్యూడ్, వీ కెన్ మెయింటైన్ దట్ హయ్యర్ ఫ్రీక్వెన్సీ, దెన్ లైఫ్ ఈస్ ఆసమ్ రైట్ ఎవ్రీబడి. థ్యాంక్ యూ సో మచ్ ఎవ్రీవన్. అచ్చా, రాజేష్ బాబు గారు కూడా లైన్లో ఉన్నారు. సో ఇట్స్ ఓకే, యూ కెన్ స్విచ్ ఆఫ్ యువర్ వీడియో. రాజేష్ గారు, హౌ ఆర్ యూ ఫీలింగ్ నౌ? Yeah, great sir, thank you so much and thank you everyone, very happy morning to you all. Sir, meer cheppindi absolutely correct sir. Actually ga when we gone through such situation normal ga aithe very panic aipothadu a situation that is like that. But only one thing endante Ramani madam sir ki more power to you ani bleeding ayyetappudu aa towel petti aapesaru anamata. So that helped a lot. Ante bleed ekku aithe ayana may faint aipovachu. అలాంటి సిచ్యువేషన్ ఇది. బట్ షీ ఆల్వేస్ కంటిన్యూస్లీ టెలింగ్, ప్లస్ కాన్షియస్ గా ఉంచడానికి, అంటే సార్ కి హెడ్ పైన అనమాట, నుదుటి పైన కొంచెం స్క్రాచ్ అయింది. సో దాని నుంచి ప్రాబ్లం రాకుండా మేడం కంటిన్యూస్ గా కాన్షియస్ గా ఉంచడానికి క్వశ్చన్ చేయడం ఒకటి,
నేను ఈ మధ్యలో మధ్యలో సంజయ్ మేడం హెల్ప్ తీసుకున్నాం. థ్యాంక్ యూ సో మచ్ ఫర్ ద ఎక్స్టెండెడ్ ఫ్యామిలీ సార్, ఎస్పెషల్లీ ఎందుకంటే మేడం హైదరాబాద్ లో ఉన్నారు, వర్క్షాప్ అయ్యాక కాల్ చేస్తే వెంటనే సార్ కి కాల్ చేశారు. రమణ రెడ్డి సార్ ఇమ్మీడియట్ గా నేను కార్ వేసుకుని వచ్చేనా తీసుకెళ్తా అని చెప్తారు. లేదు సార్ ఇట్లా మేము పర్వాలేదు అంబులెన్స్ వస్తుంది, మీరు కొంచెం అక్కడ అరేంజ్ చేయండి అంటే ఇమీడియట్ గా ఆయన అంటే పర్సనల్ గా ఇచ్చేస్తే ఎక్కడ ఎవరు లేరు అనమాట ఆ టైంలో 11:40 అరౌండ్ 12 o'clock నైట్. సో ఆయన వెంటనే గవర్నమెంట్ హాస్పిటల్లోనే వాళ్ళని అలర్ట్ చేసేసరికి వెళ్లేసరికి వెంటనే ఇమీడియట్ గా సార్ కి సూచర్స్ వేయడం అవన్నీ ప్రాపర్ గా మెడికేషన్ ఇచ్చేయడం అన్ని జరిగాయి. సో ఎనదర్ కార్ ఆయనే మాట్లాడి మళ్ళీ సేఫ్ గా విజయవాడ పంపించారనమాట. సో ఆ సిచ్యుయేషన్ లో నేనేమనుకున్నా అంటే ఒక్కటే అనుకున్నాను సార్, యాజ్ అంటే వీఆర్ అలైవ్ బికాస్ అవర్ పర్పస్ ఇస్ మోర్ మోర్ దాన్ యాజ్ వి థాట్ ఎర్లియర్. మన పర్పస్ ఇంకా ఉంది, సో యూ నీడ్ టు ట్రాన్స్ఫార్మ్. అంటే ఐ యాక్చువల్ గా మీరు చెప్తారు కదా ఇంటెన్షన్ సెట్ చేసుకోండి ఫస్ట్ డే అని చెప్పి ఒక ప్రోగ్రామ్ కి, సో ఐ మై ఇంటెన్షన్స్ ఆర్ మోర్ క్లియర్ నౌ. Correct, I need to transform many people's life. That's what I am alive. I felt grateful and immediately నేను థ్యాంక్స్ చెప్పాను గాడ్ కి. ఎస్ మై పర్పస్ ఇంకా ఉంది కాబట్టి నువ్వు నన్ను ఉంచావు మా అందరిని అని చెప్పి ఐ ఫెల్ట్ వెరీ హ్యాపీ ఫర్ దట్. పానిక్ అవ్వడం ఇలాంటివన్నీ అసలు ఆ ఎమోషన్స్ అయితే బాగా కంట్రోల్ చేయగలిగాను సార్. అంటే వేరే అయితే ఇంకా అసలు బ్లాస్ట్ అయిపోతారు అనమాట అటువంటి ఇది అనమాట. బట్ ఐ ఫెల్ట్ వెరీ హ్యాపీ బికాస్ యువర్ ఆల్ బ్లెస్సింగ్స్ ఆర్ దేర్ విత్ అస్ అండ్ ఆల్ పీపుల్స్ విషెస్ ఆర్ దేర్ టు బి సక్సెస్ఫుల్ ఇన్ లైఫ్ అండ్ టు బ్రింగ్ ద ట్రాన్స్ఫర్మేషన్ ఇన్ మెనీ పీపుల్స్ లైఫ్. ఆ మన పార్ట్ హెల్ప్ కూడా మనం చేయాలి కాబట్టి గాడ్ హాస్ గివెన్ అనదర్ ఛాన్స్ ఫర్ ఎవ్రీ వన్ అనుకున్నాను. ఎగ్జాక్ట్లీ అండి. సో ఓన్లీ వన్ థింగ్ గాన్ త్రూ మై మైండ్ అట్ దట్ టైమ్. సో ఐ ఫెల్ట్ వెరీ హ్యాపీ సార్ అండ్ ఎక్స్టెండెడ్ ఫ్యామిలీ హెల్ప్ అస్ ఎ లాట్ సార్, దట్ ఐ ఫెల్ట్ వెరీ హ్యాపీ. సూపర్బ్ సూపర్బ్ ఫ్రెండ్స్. సో దిస్ ఇస్ అ వండర్ఫుల్ లెర్నింగ్స్ ఫర్ ఎవ్రీవన్. సో అలాంటి సిచ్యువేషన్ నుంచి కూడా రికవర్ అవ్వడం, అండ్ సెకండ్ థింగ్ కనెక్టింగ్ డీప్లీ విత్ ద పర్పస్. ఎందుకంటే అప్పుడప్పుడు ఏం జరుగుతుందంటే, యూ రిమెంబర్ దెర్ వాజ్ వన్ పర్సన్ హూ వాంటెడ్ టు జస్ట్ బికమ్ అ లాయర్, యూనో. సో లాయర్ అవ్వాలి, సౌత్ ఆఫ్రికా వెళ్ళాడు, లా నేర్చుకున్నాడు, లాయర్గా హ్యాపీగా ఉందాం అనుకున్నాడు, బట్ సడన్గా సంథింగ్ హ్యాపెన్డ్ ఇన్ హిస్ లైఫ్. రిమెంబర్ హీ వాజ్ గోయింగ్ ఇన్ ఫస్ట్ క్లాస్ ట్రైన్ అండ్ దెన్ సంబడి కేమ్ అండ్ థ్రోడ్ హిమ్ అవుట్ ఆఫ్ ద ట్రైన్, right? And that told him that my purpose is not just to be here, okay? So konni situation jarugutuntayi and konni painful situation mana life lo jarugutuntayi, that is reminding us to connect with a deeper purpose, right? Thank you so much for being with us, and let us pray God to speed recovery of Rajesh garu, Vasu garu and Ramani garu. Thank you so much for being there. And yes, Ramani garu, anything you would like to share, ask. Thank you so much. If it is done, then we will close the session today. Yeah, see tomorrow with another exciting topic and session. Sunday manam roju practice cheyabothunnam, all the techniques we have learned one by one. So evaraithe mind power lo join ayaro, for them it is 100% compulsory, and evaraithe mind power attend avvalero, for them also it is 200% compulsory. Okay, because we have only one life to change, right? So see you tomorrow. Thank you. Share your learnings also in the group. So ee roju top 5 rule of 5 enti, what is that rule of 5 that you are going to do? Prati roju cheyalsina rule of 5 enti rayandi clear ga, and tomorrow we will have accountability partner exercise. Okay, prati okkaru vaalla accountability partner dorukutarandi, so that every day you are going to contact them. Yeah, about rule of 5, whether you have done it or not. Thank you so much. See you tomorrow. Jai Hind, Jai Bharat, Vande Mataram. All of you, unmute. Jai Hind, Jai Bharat, Vande Mataram. Jai Bharat, Vande Mataram. Thank you so much. Jai Hind, Jai Bharat, Vande Mataram. More power to Rajesh Babu garu. More power to you. Jai Hind, Jai Bharat, Vande Mataram. Yeah.
బారు బారు హా.